ᱨᱟᱥᱴᱨᱚᱯᱚᱛᱤ ᱵᱟᱪᱷᱱᱟᱣ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱼᱟ, ᱚᱱᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮ ᱮᱱᱰᱤᱮ ᱨᱤᱱᱤᱡ ᱠᱮᱱᱰᱤᱰᱮᱴ ᱫᱨᱳᱯᱚᱫᱤ ᱢᱩᱨᱢᱩ ᱜᱚᱴᱟ ᱯᱚᱱᱚᱛ ᱮ ᱥᱮᱱᱚᱜ ᱠᱟᱱᱟ, ᱢᱮᱱᱫᱚ ᱡᱷᱚᱛᱚ ᱯᱚᱱᱚᱛ ᱮ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱᱟ᱾ ᱚᱱᱟ ᱡᱷᱟᱲᱠᱷᱚᱸᱰ ᱦᱩᱭᱮᱱ, ᱚᱱᱟ ᱥᱟᱶᱛᱮ ᱳᱰᱤᱥᱟ ᱦᱩᱭᱮᱱ, ᱚᱱᱟ ᱥᱟᱶᱛᱮ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱳᱭᱮᱥᱴ ᱵᱮᱝᱜᱚᱞ ᱛᱮ ᱦᱮᱡ ᱥᱮᱴᱮᱨ ᱞᱮᱱ ᱛᱟᱦᱮᱱᱮ᱾ ᱳᱭᱮᱥᱴ ᱵᱮᱝᱜᱚᱞ ᱨᱮ ᱦᱮᱡ ᱠᱟᱛᱮᱱ ᱡᱟᱦᱟᱸ ᱛᱤᱱᱟᱹᱜ ᱜᱮ ᱵᱤᱡᱮᱯᱤ ᱨᱮᱱ ᱮᱢᱮᱞᱮ, ᱮᱢᱯᱤ ᱠᱚ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱩᱱᱠᱩ ᱥᱟᱞᱟᱜ ᱛᱮ ᱧᱟᱯᱟᱢ ᱞᱮᱱ ᱛᱟᱦᱮᱱᱮ, ᱢᱮᱱᱠᱷᱟᱱ ᱴᱤᱮᱢᱥᱤ ᱨᱮᱱ ᱮᱢᱮᱞᱮ, ᱮᱢᱯᱤ ᱠᱚ ᱥᱟᱞᱟᱜ ᱛᱮ ᱵᱟᱭ ᱧᱟᱯᱟᱢ ᱟᱠᱟᱱᱟ᱾ ᱟᱨ ᱢᱤᱫ ᱯᱟᱥᱴᱟ ᱨᱮ ᱧᱮᱞ ᱦᱩᱭᱩᱜ ᱠᱷᱟᱱ ᱫᱚ ᱢᱚᱢᱚᱛᱟ ᱵᱮᱱᱟᱨᱡᱤ ᱦᱚᱸ ᱪᱟᱞᱟᱣ ᱟᱠᱟᱱᱟᱭ ᱩᱛᱛᱚᱨ ᱵᱚᱝᱜᱚ ᱦᱤᱨᱤᱛᱮ᱾ ᱱᱚᱝᱠᱟᱱ ᱚᱠᱛᱚ ᱨᱮ ᱡᱩᱫᱤ ᱧᱮᱞ ᱦᱩᱭᱩᱜ ᱠᱷᱟᱱ, ᱱᱚᱣᱟ ᱤᱫᱤ ᱠᱟᱛᱮᱱ 284 ᱜᱚᱴᱟᱝ ᱮᱢᱮᱞᱮ ᱦᱟᱜ ᱵᱷᱳᱴ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱼᱟ᱾ ᱟᱨ ᱩᱱᱠᱩ ᱥᱟᱞᱟᱜ ᱡᱩᱫᱤ ᱵᱟᱭ ᱧᱟᱯᱟᱢ ᱟᱠᱟᱱᱟ, ᱤᱱᱟᱹ ᱠᱷᱟᱱ ᱫᱚ ᱪᱮᱫ 2084 ᱜᱚᱴᱟᱝ ᱥᱟᱱᱟᱢ ᱡᱟᱦᱟᱸ ᱮᱢᱮᱞᱮ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱩᱱᱠᱩᱣᱟᱜ ᱵᱷᱳᱴ ᱮ ᱧᱟᱢ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ? ᱱᱚᱝᱠᱟ ᱠᱟᱛᱷᱟ ᱨᱟᱠᱟᱵ ᱟᱠᱟᱫᱼᱟᱭ᱾ ᱱᱚᱣᱟ ᱤᱫᱤ ᱠᱟᱛᱮᱱ ᱡᱩᱫᱤ ᱧᱮᱞ ᱦᱩᱭᱩᱜ ᱠᱷᱟᱱ, ᱱᱚᱣᱟ ᱠᱟᱛᱷᱟ ᱦᱚᱸ ᱨᱟᱠᱟᱵ ᱤᱫᱤᱜ ᱠᱟᱱᱟ ᱱᱤᱛᱚᱜᱟᱜ ᱢᱟᱦᱚᱞ ᱨᱮ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱨᱮᱱᱟᱜ ᱢᱟᱨᱟᱝ ᱢᱤᱫᱴᱟᱝ ᱮᱴᱠᱮᱴᱚᱬᱮ ᱡᱟᱦᱟᱸ ᱧᱮᱞ ᱦᱩᱭᱩᱜ ᱠᱷᱟᱱ ᱫᱚ, ᱡᱷᱚᱛᱚ ᱦᱚᱲ ᱥᱟᱞᱟᱜ ᱧᱟᱯᱟᱢ ᱞᱟᱹᱠᱛᱤ ᱠᱟᱱᱟ ᱟᱨ ᱢᱤᱫᱴᱟᱝ ᱠᱟᱹᱴᱥᱤ ᱧᱟᱯᱟᱢ ᱡᱟᱦᱟᱸ ᱦᱩᱭᱩᱜᱼᱟ, ᱚᱱᱟ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱜᱮᱭᱟ᱾ ᱟᱨ ᱱᱚᱝᱠᱟ ᱚᱠᱛᱚ ᱨᱮ ᱱᱚᱣᱟ ᱠᱩᱠᱞᱤ ᱵᱤᱫᱷᱟᱱ ᱥᱚᱵᱷᱟ ᱨᱤᱱᱤᱡ ᱥᱯᱤᱠᱟᱨ ᱵᱤᱢᱟᱱ ᱵᱮᱱᱟᱨᱡᱤ ᱦᱚᱸᱭ ᱨᱟᱠᱟᱵ ᱟᱠᱟᱫᱼᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱥᱟᱶᱛᱮ ᱯᱟᱨᱛᱷᱚ ᱪᱮᱴᱟᱨᱡᱤ ᱦᱚᱸᱭ ᱨᱟᱠᱟᱵ ᱟᱠᱟᱫᱼᱟ, ᱡᱷᱚᱛᱚ ᱦᱚᱲ ᱥᱟᱞᱟᱜ ᱵᱟᱝ ᱧᱟᱯᱟᱢ ᱞᱮᱱᱠᱷᱟᱱ ᱪᱮᱫ ᱞᱮᱠᱟᱛᱮ ᱡᱷᱚᱛᱚ ᱦᱚᱲᱟᱜ ᱵᱷᱳᱴ ᱦᱟᱢᱮᱴᱟᱭ ᱫᱨᱳᱯᱚᱫᱤ ᱢᱩᱨᱢᱩ? এনডিএর রাষ্ট্রপতি প্রার্থী দ্রৌপদী মুর্মু, তিনি এ রাজ্যে এলেন, বিজেপি বিধায়কদের সঙ্গে বৈঠক করলেন, কিন্তু অদ্ভুত ঘটনা যে শাসক দলের বিধায়কদের সঙ্গে তিনি বৈঠক করলেন না বা তাদের কোনো আহ্বান জানালেন না। অথচ তিনি বলে গেলেন 294টা ভোটই তিনি পেতে চান। কিন্তু অদ্ভুত, এরকম নজিরবিহীন ঘটনা আগে কখনো দেখিনি, যার জন্যই ক্ষুব্ধ কিন্তু শাসকরা। তারা মনে করছেন এখন থেকে রাষ্ট্রপতি নির্বাচনের আগে থেকেই রাজনীতি শুরু হয়ে গেল, এরকম রাজনীতি আগে তারা দেখেননি। আমাদের কাছে কোনো ইনফরমেশন নেই এবং আমাদের সঙ্গে দেখা করার জন্য তিনি কোনো চিঠিও আমাদের দেননি। এবং আমরা, we were very much in the assembly. আমরা তো, পার্থবাবু রোজ এসছেন, আমিও এসেছি। উনি তো আমাদের সঙ্গে যদি আসতেন, আমাদের সঙ্গে দেখা করতে চাইতেন, নিশ্চয়ই আমরা ওর সঙ্গে কথাবার্তা বলতাম। এটার ব্যাপারে আমি তো উত্তর দিতে পারবো না, এই উত্তর তারাই দেবেন যারা অন্যরকম চিন্তা ভাবনা করছেন। এটা তো তাদের ব্যাপার, এটা আমি তো বলতে পারবো না। We cannot guide them. তারা মনে করেছেন যেটা ভালো সেটাই করেছেন, কিন্তু প্রার্থী হিসেবে তিনি আমাদের কাছে কোনো আবেদন করেননি। আসুক আর নাই আসুক, ফিজিক্যাল প্রেজেন্স দরকার হয়তো হবে না, কিন্তু সব সময় তো হয়ও না। কিন্তু তিনি তো প্রার্থী, তিনি তো আবেদন করবেন। আমরা যে নির্বাচনে দাঁড়াই, আমরা কি সমস্ত ভোটারের কাছে আবেদন করি না? তখন বেছে বেছে তৃণমূলের ভোটারদেরকে আবেদন করি আর অন্যদেরকে করি না। এটা একটা অদ্ভুত রাজনীতির জন্ম দেওয়া হচ্ছে। ক্যামেরায় অপূর্ব মাঝির সঙ্গে রাজীব দত্ত, ট্রাইব টিভি, কলকাতা।